2년여 동안 바람소리길을 담당했던 함안군 관광교육과 오용기 주무관입니다. 먼저 절벽과 같은 열악한 환경에서 그 누구보다도 열정적으로 일하시고 고생하신 20여 명의 현장 기술자 분들의 노고에 감사 말씀 전합니다. 산악 절벽에 시공을 하다 보니 중장비인 포크레인 버켓이 고장났고 출렁다리를 놓을 땐 길이 없어 바지선을 통해 장비를 옮기기도 했습니다. 현장 인부에게는 최악의 조건으로 많은 어려움이 따랐지만 함안군민뿐 아니라 많은 관광객들이 바람소리길을 통해 감탄하고 힐링하실 수 있는 공간을 만든다는 일념으로 최선을 다했습니다. 아무쪼록 많은 분들이 이용해 주셨으면 좋겠습니다.